តើអ្វីខ្លះជាមហាឧបសគ្គនៃការរំដោះកម្ពុជាពីអាណានិគមយួននិងរំដោះប្រជាជាតិខ្មែរពីអំពើផ្ដាច់ការរបស់ហ៊ុនសែនបកប្រជាជនយួនតើអ្វីខ្លះជាមធ្យោបាយរំដោះកម្ពុជាពីយួនហាណូយនិងរំដោះប្រជាជាតិខ្មែរចេញពីជនផ្ដាច់ការហ៊ុនសែនក្រុមជនរួមជាតិស្ដាប់អត្ថាធិប្បាយនិងវិភាគរបស់លោកអ៊ូចលនៃបដិវត្តកាជូកដូចតទៅជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាជូកទាំងក្នុងស្រុកទាំងក្រៅស្រុករបបហ៊ុនសែនផ្ដាច់ការដេលឆានកញ្ចះយួនហាណូយមានសភាពកាន់តែប្រៃផ្សៃអនិតិរដ្ឋអសិលធម៌ខ្លាំងឡើងខ្លាំងឡើងធ្វើឲ្យប្រជាជាតិខ្មែរទ្រាំលែងបានថ្មីនេះនៅថ្ងៃ3មករា2016កងកម្លាំងចម្រុះនៃសាលាក្រុងភ្នំពេញប្រដាប់ដោយខែលនិងដំបងឆក់បានបង្ក្រាបប្រជាជាតិខ្មែរនិងប្រសង់មិនឲ្យធ្វើពិធីរំលឹកវិញ្ញាណក្ខន្ធបាំងស្កូលអ្នកស្លាប់4នាក់កាលពី2ឆ្នាំមុននៅលើវិថីវែងស្រេងក្បែរសួនឧស្សាហកម្មកាណាត់យ៉ាកាលពីថ្ងៃ3មករាឆ្នាំ2014ពេលនោះគឺកងពលឆាត់យងលេខ911ក្រោមបញ្ជាការសៅសុខាហ៊ីតលែរខ្មែរផ្កាយ4ដែលបានធ្វើការបង្ក្រាបពលករនៅក្នុងស្រុកឈៀមគ្រួសារនិងពលករប្រហែល200នាក់ខ្ញុំបានប្រារព្ធពិធីបាល់ស្កូលអុជធូបជាមួយព្រះសង្ឃដើម្បីរំលឹកវិញ្ញាណក្ខន្ធព្រោះកងកម្លាំងចម្រុះសាលាក្រុងភ្នំពេញយកលេសថានាំឲ្យស្ទះចរាចរណ៍បង្កើតអនាធិបតេយ្យបង្កអសន្តិសុខខូចរបៀបរៀបរយវិធានការប្រេកផ្សាយបែបនេះគឺធ្វើឡើងដើម្បីពង្រឹងអំណាចហ៊ុនសែនរបបដេរិឆានអនិតិរដ្ឋបម្រើអាណានិគមយួនហាណូយមកលើកម្ពុជាបន្តទៀតប្រជាជាតិខ្មែរបាត់អស់រលីងសិទ្ធិសេរីភាពនយោបាយសិទ្ធិបញ្ចេញមតិសេរីភាពធ្វើពិធីសាសនាឡាគឺជាង38ឆ្នាំមកហើយក្រុមអង្គការក្រៅរដ្ឋាភិបាលលានាបានថ្កោលទោសការរំលោភសិទ្ធិសេរីភាពក្នុងការអនុវត្តជំនឿសាសនាដែលមានចែងក្នុងរដ្ឋធម្មនុញ្ញទង្វើនេះគឺដើម្បីបំបាត់តាងអក្រិតកម្មនៅពេលដែលពលករខ្មែរស្លាប់ចំនួន4នាក់បាត់ខ្លួនម្នាក់របួសជាង40នាក់ហើយមានអ្នកជាប់គុក22នាក់ក្នុងនោះមានលោកវ៉ុនពៅនិងមិត្តភ័ក្តិរបស់លោកដូច្នេះបើប្រជាជាតិខ្មែរមួយនគរមិនបំផ្ទុះបញ្ឆេះបង្កើនការរើបម្រាស់ទេយួនហាណូយវានឹងអាចលេបយកស្រុកខ្មែរទាំងមូលបានតាមរយៈពួកអដេរិឆានក្បត់ជាតិផ្ដាច់ការហ៊ុនសែនបកប្រជាជននេះហើយបច្ចុប្បន្នប្រជាជាតិខ្មែរទាំងចាស់ទាំងក្មេងតាម Facebook ឡាក់នាំគ្នាជេរតបតទៅពួកអដេរិឆានហ៊ុនសែនបកប្រជាជនយ៉ាងខ្លាំងក្លាព្រោះគេពុំទាន់មានលទ្ធភាពមធ្យោបាយដទៃទៀតស្របច្បាប់មានប្រសិទ្ធភាពដើម្បីតបតពួកដេរិឆានទាំងនេះដូច្នេះការហ៊ានជេរតបតសម្ដីអសរោះរបស់ហ៊ុនសែនដេរិឆានគឺជាអាវុធដែលមានសមភាពរវាងហ៊ុនសែនបកប្រជាជនយួននិងប្រជាជាតិខ្មែរព្រោះជាអាវុធពុំអាចសម្លាប់គ្នាទៅវិញទៅមកបានឡើយអ្នកដើមមុខនៃការជេរប្រមាថពួកអាដេរិឆានហ៊ុនសែនបកប្រជាជនយួននេះគឺលោកសានសុវិតនាយកវត្ថុខ្មែរពិភពលោកដែលនាំឲ្យអ្នកស្ដាប់ក្នុងពិភពលោកនិងរូបលោកផ្ទាល់ធូរទ្រូងគ្រប់គ្នាក្រុមហ៊ុនសែនបកប្រជាជនគឺជាអ្នកត្រួតត្រងរបបកញ្ចះយួនពីឪដល់កូនបច្ចុប្បន្នហ៊ុនសែនជាឪពុកកំពុងបំរើត្រួតត្រងនយោបាយយួនដោយសត្វដេឆានព្រោះពំបានតាំងខ្លួនជាខ្មែរមានមនសិការជាតិជាមនុស្សជាតិទេគឺជាង38ឆ្នាំមកហើយព្រោះហ៊ុនសែនជាមួយយួនហាណូយវាប្រឆាំងសន្ធិសញ្ញាប៉ារី23ដុល្លារ1991យ៉ាងដាច់អហង្ការព្រោះជារឿយៗតាមការប្រកាសរបស់ខៀវកញ្ញារិទ្ធនិងអ្នកណ
ทอมเปียจะสัตเซจะสัตเดริชันเนียนเนียตัวทากิจปรมเปียงปารีสลับบัตรหายสัตเดริชันแต่งนี้เวียนมันกรุบสถิสไรเพียบในประเทศเจ็ดมาเต้ฮานอยจะวายเวียบัญเชียเอาเวียบัมพลิกหนังเบาปรามาเตอันตรเจ็ดตามการหนึ่งเย็บเกินแบบจุ่มเลยเอาตัวเจ็ดเจ็ดขมายสลับลือยุล และดักน้อมขมายเสียดักขมายกระหองปอลปอดหนึ่งขมายสักเด็ดภูมิและโตรปองเสียนุโตรปองสนแสนกลมปงปุงเรื่องนโยบายยวนเชียนเปียนเชียเรียกระหดในครองประวัติศาสตร์ตามกากัดยกตัดใดการปะเชียตามอบายกอลเดริชานสำรับบำเพ็ญสำลดจับเนสนาหาเจ็ดขมายดักกุก ผมจัดตุ๊กประเจี๊ยดไอ้ท่าเจียมมนุษย์เจี๊ยดเต้ประวัติแต่องได้ยกบาลขมายเพื่อเจียมมุมจังกรันดำตักออยปุ๊สำหรับช่องใต้หรือการสำหรับอกยาเซนกุยในการเชียร์กล้ามเชียร์พ่อต่างละดูชนในมรดกหงสายอดัตขมายกับหอมปลดปลดนี่คือเจียมมรดกหล่อละเชียมในประเจี๊ยดขมายเมียนรัวเชียด จู่จอดก็ได้กระหายคลอดซาในขมายผมอาจจะตัวยกบานแต่งเตลปัจจุบันแต่งเปลานากรดในกรมเวโยชมาชาตรงเวแต่งนี้เชื่อมเปอร์เท้าเตี้ยสอยกับครกรบบกรมหงสันปะประจิจนเวียก่อนน้อมคะแนนเลิกเมียกัตยัวปัวเวียเชียไอกดดอมหรืออาจมวยดอมเชียออกงาหรือออกงาอาจเงาตามกาติงเมียแต่งนี้ลำไรลำเบินเวลาหรือก็ตามกาปรกกะเจี๊ยด กรมอนุกรัตเนียเนียลอยฮอนเซนในยุโรปมันไตรเดริชานประทับตราดาวสไลติงมงไซฮามันีรวงเงียสำลักหรือซีดอมอาคือในยุโรปมันไตรเดริชานฮอนเซนได้สนาได้อัตมาเอากรมขบเชียดอกกระตุ้นอาเด็ดขมายกระหอมโดยเวียเมียนเฮงจำเริญเชียซึมกงสำอล โซเคงไซชมและเอาเมียนเงียเจียได้โจกระลาเฮามหาจักรัยพร้อมมาปุ่นละมันแต่ปนนอซ้ำเฮียงเวียงตีเตอบนรันนี้ขอบานตัดตัวเงียเชียสำนักพระกะเตมันดัดได้ขมายตุ่มตรกากูรบเลือกลำกลางปัวสีดอมอาจกะเตพระมันดัดหรือได้โจเจ็บปัวเฉลิงสังคมเดริชาง ขบเชียดมุเต้ตัวเชียดไลเซฮามันีติงมงประทัดตราเอากระดอยสับไงโกนประหงสันใบเนตรบานหงสันแต่งตังตามเชิงเขาตามใบปงเริงอมนัยในการบอเวียตามกาบอมแปะกายปีกายใบหายแต่งตังอ่อยกันกับโตเชียเมเป็นเชียกาทมทมครองประเทศแจ้งได้ปัวโกนขมายอย่างนี้เวียปุ่มตวนบานตัดตัวกาปิเศร้าขนองวิเชียจีแวะบำราประเทศปีมุนก็ได้ คนแสนจะเอาประกอบเอาคนมันนัดตัวตัวบางกายใบกันกับนักน้อมกรมประช่างเพรียกรรมในกัมพูชีนี่จะวดมุกปีและจมพัวมุกประเชียจนขมายได้เห็นประช่างอาณาในกรมยวนฮานอยนั่งประช่างอำเภอปลายกาฮอนแสนปะประเชียจนยวน คนมันนัดแต่ตัวบานสกายปีให้เตยบานหนแสนจะเอาประโกลเอาการกรอสูงชโลกนองประเทศขมาจากมูลคืออาจกาเปียบำราหนแสนตัวกรมขมาสนาเชียดเตยแต่นองเนปรยัดและเลียมกาสมงัดอ่อยบานเฉยๆยุลงคนมันนัดดังคนมันนี้ คือเจ้าก้นเพราะได้ปกเวกับปงเรียบจำตกดาอบรมบำรงอ้อยบรรโตเวนเชียนในยุโรปมันไตรจำนวนคนแสนนี่คือเจ้าอำนาจราชการบักเจียปีไอดาโกนโดยใช้ปฏิกรรมปฏิเจียปลอดเตะหรือบักครัวซาชนบำพลานเจียปลายกาเดริชานคนแสนปะปฏิเจียชนยุนรีไอโกนมนตรีปะปฏิเจียชนโดยศกอานสายชมโซเคนเชียซิมดัดมนตรีละไตรบานเมดักนอมปลายกาจัดตั้งอ้อย เธอเจดำนางเรียจะวายคายรัฐมนตรีละตัวเจียประเจี๊ยดขมายผมได้สกอลมก พวกแมงแมงแต่งนู่ก็ได้ปัจจุบันกัมพูชีกับแมนเชียรัฐประเทศตะปไตได้ประเทศเรียเรดำนางเรียลอยตัวลุเต้คือเจรบบกันนะปะทัดปไตได้เรียกขมายเตรมัดพนัยโดยมอมเมียนอมคเนหาโจเพลิงนอมคเนตบัชนาวได้มันดังทาดำนางเรียเชียนนาเชียแมงเปียลหรือเจจุนอกรัฐเดริชานเป็นเชียยุนละกัมพูชีหนึ่งสลับรั้วกัมพูชีเมียนเนตดักนอมเพลิงดังประเทศ
ประเทศจีนหลงงงแต่งไปแต่งเต่าขนมปาเรบอตมหันตรายนี้ยุนฮานอยอนานิโกกำปุ้งช่วยชมแจงครัวซาฮอนเซนนังครัวซาปะประเทศจุนกันแจยุนออยเมียนลัดเพ็บปงวรันนโยบายเราปรับบังคลาบสำหรับประเทศจีนขมายมันออยเรือบำราบานปลัวทวิกาเจ็ดคือสำหรับเจนจำกองกำลังเจชกายบำราคาเปียฮอนเซนนังระบอบปลายกาปะประเทศจุนยุนยุนฮานอยตรวจตราเศรษฐกิจขมายกรบิไซ เศรษฐกิจขมายแต่งมูลคือดำใบบำราฮอนแซนปะประเจจุนนั่งสำรับปลาประเจจำกองกำลังเดรชานดำใบบังคราบกาเงือบบาเบาในประเจจิตขมาย อกญาติเจ็ดมวยปอนเนี่ยช่วยโตรตรงฮอนแซนดำใบเกงประวังโครงการออกสี่การลุ่มสมบัติโจลมือประสาทองกวัดก่อนในใต้เจกาตปนพนัยในระบอบมหาปกครองลุยนินลาได้อภิสกุลคือสกอ่านบริการแนรัฐมนตรีเศรษฐกิจพองเตสจอพองพรัวเวทัดกรรมอติปลฮอนแซนกองปลชัดโยงเลขประมวลโดยดับมวยได้ครบครองโดยฮอนมานัยโกนฮอนแซนกายใบบาน บังกราบปลกอได้ทวีปการเตรียมเตียสมนำลางระคายบานบารอยหกสับดอลลาร์ในเลือกวิทยเวงเสรงคือกายบนสายสกาหิตแลกไม่ได้บัญชีอ้อยบังกราบหลักปัจจุบันฮอนเซนตะตัวบานปอดดำเนินตัวสำงัดกรุบแบบยางปีฮอนมันนัดโกนปรอติปีสับไงแปะกายปีได้เจียมเมบัญชีการในกรมจารกรรมครองประเทศกัมพูชานี่เยปีปั้ว อาตโรปองฮอนเซนคือเจ้ากรมหลักใหญ่ซีชนัวสำรับช่วยเจ้าซัดเดริชานบักเชียดขมายคว่ามันแนสิกาเชียดเชียมมนุษย์เชียดเวียนลองเนสไรไฮอาฮอนเซนบำรายยวนหาเชลิดประพฤติอำเภอปกอรลุยซีจะจระอัดขมาเอียนเลือกกลมโนมหาตกวิตเนียนในประเทศเชียดขมายโลกริชาร์ดโรเจอร์ส บรรดาเปียบรรดังลำนางเอาจนรองครัวเตยตุลาการไอซีซีหรือตุลาการปรมตอนอันตรายเชิดชาวเลมูลทางออกกัดตะการประชังมนุษยเชิดในกรมเนตดักนอมขมายกับปู่กับปู่แตงโนรัชการรุมโลกยกได้ทลีพระราชสมเตียนกายสัตว์ประมวลชนะบังการอ่อนเมียนจนรองครัวเชิดมวยเลี้ยงเนี่ย บาขมิญปฏิวัติการชุกนำใบปรลล่มรุมเลื่องปัวอาขบัตเชียดเดริชานจากนุเจ้าเจนเตนุประเทศกัมพูชาหนึ่งสลับขมิญเวียดนาขมิญมูลฐานอวัยไอคลายเจปรเตโกรุปสถิมนุอันวัดลัทธิประเทศตะปไตยโดยประเทศเสรีเนียนเนียบานเตปฏิวัติการชุกคือเจียกาปโลพระ สังคมเดริชานแบบสับไงเอาคลายเตยเจียสังคมมนุษยเชียดสำหรับบำราประเจจิตขมายแต่งมูลนิฮาเจมูลทานคริสในปะเดวัตกาชูสถานเพียรสับไงคือเจพอวิบะในตุงเวรบบปุ๊อาสักเดพุมอาเดตขมายกระหอมได้กำปงได้ซีรุงสังคมขมายบำมารายุนานาในกลมโดยสัตว์เดริชานตัวเจวิมเมลเคยฉบับสนับลือทาประเจจิต ขมาจะจนรองครัวของปงนอมคนเนียเชพประมาทดักบรรดาสาปวเวียตาม Facebook ก็ได้ก็เวียนในแต่ทวยทลองทวยโกทวยขวะมันอาเปือไว้ได้คือเมียนแต่เมียเกียปะเดวัตกาชูเต้ได้ปลดเจียเจ็ดขมายตรายดาตามเรียงเรียงครุ่นดำใบรมลุ่มบำบักอำเภอไรกาเดริชานในบางรวบปูเวียกองปงปราชบับไพรรุมเลี้ยสังคมขมายอ้อยบักอ้อเนื้อไว้ไว้ได้เจสถิ สังคมมาเกิดในประเทศเชียดเมียนปะเดวัตเติบสังคมขมายสังคมตะตัวบานซอนแต่ซอกซอนแต่เพียบเมียนระบอบเรียบร้อยกูรบสถิสไรเพียบในปวรรคขมายเจียนนิกนิรันต์ปลัวสังคมขมายสับไงคือเจียสังคมเดริชานได้ดาวรับดาวเมเดริชานกบเชียดไรกาชั่วโมฮอนแสนปะประเทศจนกันเจ้าบริเตยุนสับไงปะสังกัวเจ้าคือเจ้าปะขมิ้นสมัติเพียบแต่ผมอายปลอกเลยสังคมอายประเทศเชียดขมายบาน ปรปะนี้บานโจลตัวช่วยซุ่มกลุ่มเฉมวยระบอบปัญญายวนช่วยก่อสร้างระบอบกบฏอดมาดังงวมมันไทม์ให้ดังในกบะสังครัวเจ้ามันเห็นมือออยเคิร์นออยโยชบะ ถ้าดำนางเรียสังครัวเจ้าห้าสปรามะสัตไงและน้องเนี่ยแต่ตัวเบียววัดให้ซุ่มกลุ่มขบเชิดแบบนี้ผมอายกายแปรหรือพลัดโลชบับเอาไว้ไว้บานเต้ดำใบอ้อยปฏิกรรมเชียคลายเชียระบบในเตรอดบานตัวแต่ซอกคือเจกาช่วยจุ่มรุนนึ่งสมรู้อ้อยฮอนแซนจนเดริชานขบเชิดดักกาเมียนหลับตะเพียบสลบฉบับอายบังการฉบับรบมันอ้อเพื่ออ้อยแรงเสียมันอ้อยปฏิเจตไม่เงือบหรือบำราบานคือตามระยะ
ประปอนดักลอมสรกหาสบกมวยได้เจ็บประปอนตะไตโดยเมียนจำนวนซอมรังสีตามการลบประปอนปีเพื่อใบขนมรับถัดพอมาลังจ้าปลุกซอมรังสีเพลือลบล้นจังเบาหุ่นแสนอายองยวนซอมรังสีเรียนวิจิตรนโยบายแต่ใบเจียจังเบาหุ่นแสนได้ปลายึดตะวันที่นโยบาย กำหอทมในปะสักในภูมิขมายแต่งหลายคือเกสำลังเราเลือกสักการะต่อครวนเฉียมมุนในครองระบอบอนาในกลุ่มยุนปัจจุบันแต่ปลายกาหนึ่งการกาดอนในยุระมันไตรเดริชานได้ปุกกายแต่สัญญาชอลกรุเปลกรุเปลี้ยโดยมนุษย์เงียนอาเพียนอุติหอการสัญญาถักกัดโกกระวัดเจ้าบาลฮอนแซนบังกราบการกัดไปเชื่อบุ่มบานหลักใต้ขมายคลาจมอ้อเอาฮอนแซนเดริชาน ทากัวแต่เวียบประกาศกัดกอดะจึงดอวิ่งเติมเมียนประสัตเพียบเรียกปัญโยบายตกแต่เนียนเนี้ยบางตรัมแต่นอมเครือช่วยปุงเริงบันไทม์เอาระบบอนานิกรมยุนเริงมอมมันโตดัชนีกู้เชียปะสมกุลลงกบเชียพองได้เพราะตัวเชียเกปมเมียนสังคมทานังอาจโดระบบประกาศสัพไงลุกเจ้าหรือกายปลายฉบับขนมระบบในบานนำใบช่วยกัมพูชีอาจจะตัวบานไอเกรดหนึ่งประเชียเชีย ตัวบานสถิตสไลเพียบก็ได้คือเกณฑ์ในแต่ระบาลองคณิโจเติมปุงเริงระบบเดริชานอนานิกรมยุนปัจจัยตามกาโจรวมบอชนาวดมมิโจเพลิงรวมเศรษฐกิจขนมปะเรบัตในระบบกรามอนานิกรมยุนฮานอยแบบนี้แต่งปะประเจจุนยุนแต่งปะสังกรเจ้าแต่งปะโตตัดมาเรียลมาเรียลเกณฑ์หนึ่งเขมรลัดตะเพียบเขมรสมัดตะเพียบโดพลาหาไว้ต่างอ้อคือเชี่ยตรงเวอปุงเริงระบบอายองยุน การนิจาเกณฑ์ในแต่นอมคณิตบัตรพนักบัตรเจียเกียงเกอไอประเจียเจ็ดขมาบางตอนนอมคณิตเธอหมอมิจโจเพลิงถึงบอชนาวดำใบปงเริงระบบกันเชียยวนคือขมาต่างอ้อคณิตผมนอมคณิตคอมสวายนรกยศติวิธีริจะโควิไซเนียเนียดำใบรมรอการประเชียรมรอประเชียเจ็ดขมาเต้ผมนอมคณิตสวายโยตะถะเพียบตามวิจารณะเงียนในมนุษย์เชียเต้ใต้ใบเจ็ดเธอตามสัพเพียบกติสำลังเรา อำนาจตัวปัวเวียจันเบาสตรในประเจี๊ยดขมายตะวันขนมปะเรบัตปัจจุบันคือประเจี๊ยดขมายได้แต่ชาวละงงโดยสัตว์หมอมีนอมคณิหาโจเพลิงคือบรรทอนนอมคณิจันเบาฮอนซันปะประเจี๊ยดจนยุนหนึ่งซ้อมรังสีการสุขาปะสังครุเจ้าตัวเกณฑ์ในแต่รงจำหายนอมคณิตบอชนาวปรามชนะมาลองปรามชนะมาลองคือในชนะปีปอนดับปรมใบเตี้ย ละมอมดอลเปประเจี๊ยดขมายนอมเนื้อเพียรลักเรียงเรียงครวนละมอมประเจี๊ยดขมายแต่งมวยนกกระดังเชลให้นอมเพียงเงือบเรียงเรียงครวนบำราเมตพูมกัมปเชียบำราประยอยประเจี๊ยดขมายขนมฐานะครวนเจียมมนุษย์เชียดมันเตยนอมคณีรวนหนึ่งขนมสัพเพวะกะเตสัตเดริชามสีเดชสีเดชเมียนกลุ่มนับปิจารณาปิการเรือบำราเตรียมเตียยกสไรเพียบนุไล ทำไมอาจจะตัวสไลเพียบสถิตเจียมมนุษย์บ้านตัวแต่ทำไมนอมเพียงเงือบดังหอนแสนชนเดริชานก็บอกเชียดประดิษฐ์การขยำกันแจยอยู่ในบ้านสั้นเตียวประเชียดเมียนลัตเพียบก่อสร้างเอาไว้ไว้ดำใบมนุษย์เชียดสับไงเนตเฟอร์วินในยุคน้องสลบคือเมียนแต่กรมมาฟยาอกญาปุจจรัตได้เจเนตรวยตรับสมบัติเชียดนั่งเจียมมัดแพะครัวซาหอนแสนปะประเชียดชนเวียนนอมเพลียอภิวัตประเทศกัมพูชาขนมเพียบอายุติดท้อปกหลวยบำรา เราย้อยตัวครวนไปใส่ไก่ประวันลวดปนดาฉบามยกได้ทะเลปีเรียไกลกรอเอาไว้ไว้ก็ได้คือฉบามยกตามจำนองระบอกเวียคือฉบามยกเพี้ยจานโดยสัตว์สังลุสัตว์สังเวสีชายไทยเติบสัตว์สังบอชังหรือสัตว์สมนอลเอาสังยีชโมลต้นซอยหรือชกายไพรเย็นซีเจบังหอยโปรแกรมปะเจียเจรับอายองยวนฮานอยเจรับปลายกาอันนี้เจรับได้กลมตรง บรรทออบังกราประเจี๊ยดไอ้เชื่อมรู้เสียดอุติฮอในเลวิไทยเวงสรงกาลปีปีชนำมนนังกาลปีไงตีใบแมกราปีปอนดับประมวยกันลองมองนี่ละขมายเตยแต่เรือบอมมาระ จังอ้อเนี่ยนำใบกัมพูชาคลายเชียนในเตระเมียนสัพพีไอกระเรียดเมียนกองทัพอภิเษกเมียนรัฐบาลบำราชีตเมียนตุลาการไอกระเรียดกรุบสถิตสไลเพียบนำใบพระดอนเจติทอไอประเจี๊ยดขมายเจยุปชนละชอเลมูลฐานในเขตตรงเพียงปารีมาไปใบตุลาเมื่อปอมปรมบุรุษใจสมุย
ไงเนี่ยวินิจโยบอลเตสจารัตเกปุ่มเฮียนมาเทอร์วินิจโยครองเพียรตรำตรัยกรุบฉบับเต้โปรแกรมปัจเจียจะรัฐมหาปกรลุยปีชนามปีปอนบุญรอชนามปีปอนดับใบกรุบบอล Financial Integrity บางเราเคยทาเมียนประบังวัลเตบอลเตรอบสัตว์ดอลลาร์เพราะรอบทัพบารีรัตกาขมายลำเรืออ้อยเนี่ยวินิจโยตัวตัวเราเปิดอำเภอสกปันปกรลุย ต้องการออกซิได้เจ้าวัดปทอตัวจรัสตัวปีวัดปทอสจรัสในประเทศไรเนียเนี่ยตัวในครองประเทศไรเกณฑ์ยมเพื่อการประกวดประแจงกิจกรรมเพียบดาวิเสรียุติทอเมียนลำลาเพียบบำบัดการขบคัดอำเภอปกโรลุยกรุบสถิตเสรียเพียบมนุษย์คือกังวายุติทอรวมเจมวยวัดตะเมียนในอำเภอปกโรลุยในให้ได้เทวอ้อยการอภิวัฒน์ในการปิจิปมอาจบำราหนึ่งเลือกตัวจีบเพียบประเทศเจ็ดตามเต้วัดตะเมียนกรุษา มาฟยาหนึ่งปะประเจจุนในเยอจอมคือกัวซาฮอนเซนได้ครบครองเตียนและกอบารัตบาลปลิได้ปลอบพระอำเภอออกรัตกรรมปกอรลุยตัวจะรักครบตีตัวชนะโปเกอาจออกสีเมียนบานลอยสวัสดิเพียบครองซอนแต่ซอกโปรเกอาจเกิดปนดาครบประเภทหายบอลล้อมรอกซียกจำนายตามครบมัจจุบายดอกเมียนตกไปโปรเกตัวตราตุลาการแต่งนี้ปุ่มแมนเจมูลทานในเศรษฐกิจขนม รัฐเสรีเนียนเต้ประชิดเจ็ดขมายเต้าเก่ห้ามควดมันอ้อยเรือบ่มระต่อเจ้าทาบังกอบังการอาสันเดซอกอาณาธิปไตยโดยชนะขมายเต้าแต่รวมรบบรบเบียดในเจ้าเช่งเต้ประชิดเจ็ดอาจก่อสร้างรบบอบอาสอมบ่มระปรรถแต่งออกเนียในขนมสันติเพียบ ท้าบรรลุเนียนเนียเจียอุปกรณ์ในจุนปลายกาเมียนกองกำลังเนียนเนียจะดามคือทัดกรมบัญชีคอนเซนขนมระบบอันนี้เตรอสำรับปงเริงตุงเวอร์เดริชานไพรไซในอนาณิกรมยุนคอนเซนแบบเกินดักประชิดเจ็ดขมายรั่วเวียนบรรโตบอบมังโกปรมดันขบเจ็ดบัมราอนาณิกรมยุนตามกาบัมบัดหมดบัมบัดภายในขมายในสนาเจ็ดกรุ๊ปที่มันเอาตัวว่าครมเวียบังคอมบอบมังโกปรม ร้านบานเชียงปัดสัตย์เทโรยหมกหายโดยชายหงส์จันเจ็ดจนขบเชียดประกาศเดชานจับปิจงสัตว์วัตีมาไพ่เมาให้โจหมกดอดามสัตว์วัตีมาไพ่มวยนิตย์ตามระยะโกนจากกรัวซาปะปัวมาฟยาหนึ่งปะประเจจนยุนขมายเตยแต่เพียเยี่ยมบันเต็งมันดองเตี้ยนตุ่มและปัวเวียเอาเจงเปียมนาจอยบ้านรู้จักกะระในจักรจรมดอเชียดระบอบประเจจเจ็ดขมายนั่งจักกะระในจักร ดังจนรายการเปียมนาตามครบมัจจุบันเรื่องเรื่องรุ่นดังใบสถิตสไรเพียบขมาเชียมนุษย์เชียดคือเจียแปะลิกรรมดอลลมบ้าหายทมเทงทนงอแม่ไอเมียตายบ่ายยืนเงือดดังออกคเนียวิจิกาสรวลเงี้ยรั้วเชียดดำกระเตะตรำเต้สลบตามสถิตสไรเพียบในมนุษย์เชียดนั้นสลบตามฉบับอันตรเชียดในเยปีกองกำลังเนียนเนียในประเทศกัมพูชาคนมันนัดเจียโกนทนแสนแปะกายใบบานคลายเจียม บัญชีการรองในกองตัวแคมระพุมมันโกลคือเจ็บบนสะล้างตามเชิงเขาคอนเซนคนมันนัดบานเชิงมุกในเยกาปีคอนเซนเจ็บปุ๊กโครงการบักมงโกลปรุมแดนอายุติดท้อเราเวียนขมายวนตัวเจ็บประเจี๊ยบเจ็บขมายสายถาปุ๊กคอนเซนบักเจี๊ยบก็ได้คนมันนัดบานคลายเจ็บเมื่อบัญชีการในกรมประชังเพรกรรมตามเชิงเขาคอนเซนตะโกนแต่งปีนิสอายกาปีอำนาจไรกาเอเวียบานโรโฮดดอเปล่า บาประเจี๊ยบขมายมันเงือบบาเบาประชังกรัวซากระบอกเจี๊ยบในเต้คือโกนหงส์แสนได้สำหรับยุประจนขมายประเจี๊ยบขมายบังต่อคนแสนหนึ่งยุนฮานอยกลมปงบังต่อเกิดกูปีกาดะโกนต่างปีต่างใบนี้อ้อยกาเปียเวียหนึ่งจำนวนพวกเวียสับไงโกนต่างใบนี้หาอาจวยกาเปียสวัสดิเพียบคนแสนบ้านสำนัวทัดเนื้อเลือดหาตาระหดดอลเป็นลาเติบเวียอาจจัดใจดาวกำแพงประเจี๊ยบขมาย โลกีประเจี๊ยบขมายได้ปุ่มเมียนสวัสดิเพียบในครองจิตวัตรรอไงชีพิเศษยุบจนขมายรบเลี้ยนเนี่ยได้สับสายไตรแต่สมรจัดทวจำนาสลบตรอกลางเงี้ยในครองปลอดเตจัดคางดอยประทอยสลับในเยี่ยปิจารกิจนั่งอำนาจประโมพดมในกรัวซาฮอนเซนคือคนมันนัดเจโกนฮอนเซนแปะกายปีเตอร์บานฮอนเซนแต่งตั้งออกการกระทรวงจารกรรมครองธนะเจมีบัญชีการโดยชนะอำนาจประดิการในกรัวซาฮอนเซนโบกเจียมวยตรงเวือประดิการในปะประเจี๊ยบจุน ความตรอดอยรับยวนฮานอยอลานิกุมคือเจ้าอาวุธออกกระสำรับขมายรอไงนั่งสำรับในสังคมประชีจิตข
ជ័យយោបដិវត្តការឈូកជ័យយោសេរីភាពប្រជាជាតិខ្មែរជ័យយោការរំដោះកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ